வணக்கம் ஃப்ரெண்ட்ஸ், நான் உங்கள் Jayashree Rajesh. Welcome to Jaya vlogs. இன்றைக்கி ஹனுமன் ஜெயந்திங்க. காலையிலே கோவிலுக்கு போயிருந்தேன். வீட்டில் வெற்றிலை மாலை கட்ட டைம் இல்லாததால் கோவிலுக்கு எடுத்துகிட்டு போயிட்டு கட்டி அங்கேயே அப்படியே கொடுத்துட்டாங்க. அந்த பூஜையை நீங்களும் பாருங்கள். பட்டாபிராமாய நமஹ, சீதாராமாய நமஹ, சீதா வல்லபாய நமஹ, ராம ராமாய நமஹ, தசரதராமாய நமஹ, அயோராமாய நமஹ, பட்டாபிராமாய நமஹ, சீதாராமாய நமஹ, சங்காரராமாய நமஹ, கல்யாணராமாய நமஹ, கஜமுதராமாய நமஹ, சௌதராமாய நமஹ, சௌகத்ரேய நமஹ, சௌகமாதாய நமஹ, சௌதராஜாய நமஹ, சர்வபிரதேவதாய நமஹ, சதலிங்காய நமஹ, சர்வகிராதாய நமஹ, சர்வசித்தாரதாய நமஹ, ராஜமாதாய நமஹ, ராஜதிலகமுடாய நமஹ, தேவதேவதாய நமஹ, தேவராமாய நமஹ, சுரபத்ரே நமஹ, ஹனுமந்தாய நமஹ, வாயுபுத்ராய நமஹ, வெண்ணகாமகாய நமஹ, சந்திராய நமஹ, வல்லீரபாகிய நமஹ, ஸ்ரீ சஞ்சிமல தேவதா பதவாகினாய நமஹ, ராசவாகினாய நமஹ, சதவாகின்ய நமஹ, ஸ்ரீ பக்த மாருண்யே நமஹ, மாரவோகதாகிய நமஹ, ரசவதாகிய நமஹ, ஸ்ரீ அகிலாண்ட பிரம்மாண்ட நாயகாய யோபான் புஷ்பம் வேத ருசமான் வசமான் பவதிகி சந்திரமாவாகயாமி யோ நட்சத்திராணானம் வேத ஆயுதரவான் பவதிகாயுதனம் வேத மந்திரபுத்தம் ராஜபுஷ்பம் வேத புஷ்பம் சமர்ப்பயாமி. நாலகண்டேந்திரே பலம் நைவேத்தியம் சமர்ப்பயாமி. அத்தியமாத்தியம் ஆச்சமனம் சமர்ப்பயாமி. பாத்தியம் பிரம்மணே அமுதேவதாபியம் சதிதேவலம் நைவேத்தியம் சமர்ப்பயாமி. பிராணாஸ்வாஹ. பிரம்மணதேவதாभ्यो நமः, அனுகிரதேவதாभ्यो நமः. சந்திரமாம். ஜெய் ஜெய் ராம் சீதாராம். ஜெய் ஸ்ரீராம். ஜெய் ஜெய் ராம் சீதாராம். ஜெய் ஸ்ரீராம். பார்த்து. ஜெய் ஜெய் ராம் சீதாராம். சரி, நான் பார்த்துக்கிறேன். தேவதாभ्यो நமः. கொஞ்சம் வழி விட்டுங்க, ஆர்ச்சி எடுத்துங்க, வாங்கம்மா. மகன் ஆர்த்தி எடுத்துக்கோ. நீ கூட పెట్టినారా? கவர் வச்சுக்கிட்டேன் சாமி. அந்த பைய கொடுத்துமே எங்க இதெல்லாம் இந்த மாதிரி இது மாதிரி டைம்ல மாட்டுறதுக்கு. மாஸ்டர் எங்க இருந்தாலும் வரும். முன்னாடி வாங்கிக்கலாம். எல்லாம் நிலம் தரம் செய்யும் நீர்வசம் பொருளுக்கும் அருளால் பிரமிழுக்கு அவலம் தரம் மற்றும் தந்திரம் பெற்றதாய் நலம் தரம் சொல்லை நான் கண்டு கொண்டேன். நாராயணாயன நாமம் சுதமானம் புருஷதை ஆடி தேகன்றக. ஹனுமனை மனசார சாமி கும்பிட்டுட்டு நாங்கள் வந்து புளி சாதம் பிரசாதம் கொடுத்தாங்க. புளி சாதம் வாங்கிட்டு ஹனுமனையும் பார்த்துட்டு ஆரத்தி மறுபடியும் பார்த்தேங்க நல்லபடியாக. இந்த வீடியோ உங்களுக்கு பிடிச்சிருந்ததுன்னா லைக், ஷேர் அண்ட் சப்ஸ்கிரைப் பண்ணிக்கிங்க. உங்கள் ஃப்ரெண்ட்ஸுக்கு ஷேர் பண்ணுங்கள். Please support my channel Jaya vlogs 24. Thank you. நன்றி, வணக்கம்.